মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার হাছে ইয়ান চঅ, নিজর হায়াতরে বাজি লাগো, হায়াত শেষ গরি দিয়ো, কিয়র উঅর? ও আল্লাহ, অনে আঁর উঅর রাজি অইযন। অনর রেজামন্দি, অনর সন্তুষ্টি ইয়ান আঁই চাইর। কিয়া? দুনিয়াত নয়, সমগ্র পৃথিবীর তামাম দুনিয়ার মইধ্যে দুনিয়া আখেরাতর সবচেয়ে বড় সফলতা অইয়্যে দে বন্দার উঅর আল্লাহ সন্তুষ্ট অইযন। সুবহানাল্লাহ। یہی آہ و زاری سے مقصود کیا ہے؟ আল্লাহু আকবার। আল্লাহু আকবার। ফটিয়ার মুফতি সাহেব হুজুর রহমতুল্লাহ আলাইহি তো লাহাত দেয়া। یہی آہ و زاری سے مقصود کیا ہے؟ رضائے خدا ہے، لقائے خدا ہے، رضائے خدا ہے، لقائے خدا ہے، وہ جنت بھی مطلوب ہے اس وجہ سے، وہ جنت بھی مطلوب ہے اس وجہ سے کہ دار اللقا ہے، مقام الرضا ہے، کہ دار اللقا ہے، مقام الرضا ہے۔ মুফতি সাহেব হুজুর হদ্দে, আল্লাহ, আঁই তো জন্নত ন লার, আঁই জন্নত তোয়াইদ্দে শুধু এই হারনে। জন্নতত যন ছাড়া অনল্লা সাক্ষাৎ সম্ভব নয় দে, এতল্লা জন্নত তোয়াইদ্দে। আঁর টার্গেট কিন্তু জন্নত নয়, আঁর টার্গেট অইয়্যে দে আল্লাহ। টার্গেট অইয়্যে দে কি? এতল্লাই এই হায়াত ইয়ান, হায়াত মানে কি? হঅগ্গুয়া নিঃশ্বাসর নাম অইয়্যে দে হায়াত। হঅগ্গুয়া নিঃশ্বাসর নাম কি? চঅন আর নইলে। হতগ্গুয়া মরা নিয়ে সুখ ফেলাই দিবা, আবার লইতাম কা? ফেলাই দিবা আর ন লই। ন লইলেও মরা হন, ন লইলেও। আচ্ছা, আবার লইয়্যি যেত্তে ন ফেলাই। ইয়ো দেইক্কো নিয়া? বন্দা অহংকার গরে দে কি দিয়া ঠার ন ফাই? এই তুই অহংকার কিল্লাই গরস? এনগরি ডুয়ারে বিছিয়েরে আঁডর দে, বাফর বয়স্ক মুরব্বি আছে দে, ইবারে ঠেলিয়েরে ফেলাই দে। তোর তো ডুয়াত বল আইস্যে দে, তুই অহংকার কিল্লাই গরস? তোর শুরু কি শেষ কি? আছে? শুরু অইয়্যে দে এক ফুটা নাফাক ফানি। না? শেষ অইয়্যে দে মেডির উগ্গুয়া গাত, কবরর। তো যার শুরু অইয়্যে দে নাফাক ফানি, শেষ অইয়্যে দে উগ্গুয়া মেডির গর্ত। মাঝদি অল্প হায়াত ইয়ান লই অহংকার কিল্লাই গরস? কি আছে? অ, কেন অহংকার? আঁত্তু কি নাই দে। ই হন কি হুজুর? জনসমর্থন। চাই তারা আঁই এইর বুলি হইলে, আঁর ফিছে জয়দ্দ স্লোগান দিবল্লা মানুষ। গুঁড়া সরতির মানুষ বাই ফরিবি, হন কি হন? হ্যাঁ, হদ্দে না। ই হতন দিবো দে স্লোগান। টিঁয়া দি কিনি লওয়া ফরিবো স্লোগান। ইসাব ন জানো? দুনিয়াদার অলরে ইজ্জত দেদ্দে রে, ইজ্জত ইন বেগিন টিঁয়া দি কিন্নে। ফুলর মালা দিয়ে দে 500, টিঁয়া উন আগেদি উসুল গরি লইয়ে যাইয়ে অফিসত। ন বুঝর মালা, আগেদি গেইয়ে রে, আমরা আপনাকে সংবর্ধনা দিতে চাই। কি জন্য? আপনি নতুন মন্ত্রী হয়েছেন এজন্য। ঠিক আছে, আয়োজন করো, এটা তো ভালো হবে। বেশি করে প্রচার করি। না, ওখানে তো খরচ আছে। খরচ অইবো দে 3 লাখ, ইতারা হইবো দে এখানে 10 লাখ টাকা খরচ আছে। আর দিনদার যারা আছে, আল্লাহওয়ালা যারা আছে, উম্মতর উলামায়ে কেরাম যারা আছে, তারারে যিন সম্মান গরে, ইন টিঁয়ার হনো প্রশ্ন নাই। ইন আল্লাহ আগেদি ডাইয়েরে হই দে জিবরাইলরে, "অ জিবরাইল, ইয়া আল্লাহ, লাব্বাইক। ওই জমিনর মইধ্যে অমুক মানুষ ইবারে আঁই মহব্বত গরি, তুঁই ইবারে মহব্বত গরো।" সুবহানাল্লাহ ন হইবা? জিবরাইল ইবারে মহব্বত গরে। আবার জিবরাইল আসমানর মইধ্যে এলান গরে, ঘোষণা দে, "ও আসমানর ফেরেশতা অল, আল্লায় দুনিয়ার জমিনর তুলাতুলির মানুষ ইবারে আল্লায় মহব্বত গরে, আঁরেও মহব্বত গইত্তো হইয়্যে, আঁইও মহব্বত গরি, তুঁয়ারাও মহব্বত গরো।" যেত্তে আল্লার মুহাব্বত, জিবরাইলর মুহাব্বত, পুরা আসমানবাসীর মুহাব্বত অইবো, এবার জমিনওয়ালা ইবার আস্তে আস্তে মুহাব্বত গরিবো। সুবহানাল্লাহ। আল্লামা কারি নুরুল্লাহ সাহেব হুজুর, এই সমস্ত মানুষ উন, এনে মেডির দলা হইলে মেডির দলা। আঁই দুনিয়াত বউত আলেম দেইক্যি। এইল্যা নরম তবিয়তর, আখলাকি, ভালো মানর আলেম, ওলি ইবনে ওলি, হম দেইক্যে। ইতারারে মহব্বত গরেদ্দে কি? টিঁয়া হদুন ছুইট্টিল দে? হ্যাঁ? টিঁয়ার হনো সম্পর্ক আছে না? তারফরও দেইলে এক্কা মুসাফা গরের, দোয়া লর, এক্কা ফানি ফরা লর। হ্যাঁ, হুজুর, আঁরে এক্কা ফুঁ দন, আঁর ফোয়ারে এক্কা দোয়া গরি দন। ই হদ্দে কিয়ল্লাই? হদ্দে মানুষ উনরে, উন এনে জমিনত আঁডেদ্দে হনো হবর নাই। চাওয়া, যুন যত বড় আলেম, তারিখ, ইতিহাস চন। বর্তমান এই জমিনর সর্বশ্রেষ্ঠ মুফাসসিরে কোরআন আল্লামা নুরুল ইসলাম ওলিপুরি দামাত বারাকাতুহুম, হবিগঞ্জর বাজারত যাদ্দে চঅন গই, উগ্গা বেইয়্যুম বিয়ারিন নে। কিয়ে নঅ তো চিনের। এনে যাইয়েরে লাইন ধরি ধরি এডে কি গরের? বাজার গরের। নঅ চিনে মাইনষে। একদিন মানুষ উগ্গা আঁরে হদ্দে, হুজুর, জিরি মাদ্রাসার নুরুল্লাহ সাহেব হুজুররে চিনন না? হাই কেন চিনি নে মানে? হদ্দে হুজুর, আঁই যে দেক্কি দে, উগ্গা হঅরর থইলা লইয়েরে চাক্তাই, থইলা বেডা এনগরি আতর মইধ্যে লইয়েরে চাক্তাই, রাস্তার হান্ডাত থিয়াই দেক্কি। যে সমস্ত মানুষ অলরে প্রতিটা মুহূর্ত কার নয়, বিমানত গরি লই গেলেও অত অত সম্মান নঅ অইবো। ও রাস্তার মইধ্যে থইলা লই আঁডেদ্দে, ইয়ানরে অনে দুর্বলতা মনে গইজ্জন দে নাকি? مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، مٹا دو اپنی ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک میں مل کر گلِ گلزار ہوتا ہے، کہ دانہ خاک سے مل کر گلِ گلزار ہوتا ہے۔ হদ্দে যদি ইজ্জত ফাইতো চঅ, সম্মান ফাইতো চঅ, এনে আগদি যাইয়েরে চিয়ারত বইবল্লাই টানাটানি নঅ। কেন গরিবা? তুঁয়ারে তুঁই আগে মেডিল্লে বিলীন গরি দঅ। তামাম জাতি তুঁয়ারে আনি বোয়া গরাইবো দে বন্ধ গরিবো। তুঁই কে বইতো চঅ? জমিনর হনো উগ্গা আল্লাহর বন্দারে যদি আল্লায় মুহাব্বত গরে, ইয়ান জিবরাইলরে ডাইয়েরে হই দে, জিবরাইলে আসমানর বাসিন্দারে এলান গরে, এরফরে জমিনর মইধ্যে মাইনষে ইতারারে মুহাব্বত গরে। সুবহানাল্লাহ। এতল্লাই এই হায়াত যিয়ান আল্লাহ দিয়ে, হউগ্গা নিঃশ্বাসর নাম অইয়্যে দে হায়াত। হউগ্গা, উগ্গা নিঃশ্বাস ইবা লইয়্যন দে ইবা ফেলাই নঅ ফাইল্লেও মরা, ফেলাইয়্যন দে ইবা লই নঅ ফাইল্লেও মরা। যাইবো কিন্তু। ইয়া। এক আল্লাহর অলিয়ে হদ্দে, জীবনর মূল্য কি আঁত্তু বুঝত নঅ আইয়্যে। এক বরফ বিয়ারির ঢাহাদি যাইয়েরে জীবনর মূল্য বুঝত আইস্যে। কি বিয়ারি? বরফ বেচেদ্দে, বরফ বিয়ারির ঢাহাদি যাইয়েরে তই আঁর জীবনর মূল্য বুঝত আইস্যে দে। ইতে জিরান নাই। ইতে হতন তুলাতুলি, হতন ফুগুরিয়া, হতন তালগো, হতন দুদ্দুরি, হতন চানফুর, ইতে দুঁরত আছে শুধু গাড়ি লই। কিরে ওডা, তুই অদত কেন থিয়স? হদ্দে বাজি, কি বেইয়্যুন ইদিন এক্কান দি বই বই থিয়াইয়েরে বেচদ্দে। বরফ ইন যেতন থিয়াই দেইক্যুম আস্তে আস্তে হই যার গই দে, গলি যার গই দে নঅ নে? গলি যার গই দে নঅ নে? মুসলমান ভাই বন্ধু অল, মুরব্বি অল, অনর হায়াত ইয়ান অইয়্যে দে বরফর মতো। حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا، مضى نفس منها انتقصت به جزءا. হায়াত মানে হউগ্গা নিঃশ্বাস, নিঃশ্বাস ফেলাইয়্যন মানে আস্তে আস্তে হই যার গই দে হায়াত। হায়াত যার গই। কি গরিবা? কি গরিয়েরে অনে যাইবা? হদ্দে এই হায়াত ইয়ানত আল্লাহরে সন্তুষ্ট গরিয়েরে যঅ, জন্নত তোয়া ফইত্তো নয়, জন্নত অনরে তোয়াই লইবো ইনশাআল্লাহ। এতল্লাই যারা খাস আল্লাহর বন্দা আছে, ইতারা আল্লাহর হাছে জন্নত নঅ তোয়ায়, ইতারা আল্লাহরে তোয়ার, হারে তোয়ার? আল্লাহরে। কিয়া? আল্লাহরে যদি বন্দায় ফাই যায় গই, ইন বউত সময় কুটিপতিও নঅ ফায়, বউত সময় ভিক্ষুকও ফায়। আল্লাহর তদবির ইবা এন দে, বউত সময় কুটি কুটি টিঁয়ার মালিক, খোদা ন চিনে। আবার বউত সময় দেহা যায় দে, চলাইতে রিক্সা, কিন্তু আল্লার অলি। গরে দে বাজারর মইধ্যে দোয়ানদারি, আল্লার অলি। ইবা কুটিফতি অইয়েরে আল্লারে ন ফায়, ইবা ভিক্ষুক অইয়েরে, ফইর অইয়েরে আল্লারে ফায়। এতল্লা আল্লায় ইমানদাররে বেশি মুহাব্বত গরে। হইল্লা? কেনগরি বুঝাইয়ুম আল্লার মুহাব্বত? এক হাদিসর মইধ্যে আছে, রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম এক সময় সফরত যার, দূরত্তু তাই দেহা যার দে উগ্গা মাইয়াফোয়া চুলাত জ্বাল দের। কুলত মইধ্যে ফোয়া আছে, চুলাত কি দের? জ্বাল, জ্বাল ন চিনো? জ্বাল বউত ডইল্যা। উগ্গুয়া আছে দে বাইদে জ্বাল, হালত বাইদে জ্বাল। আর উগ্গুয়া আছে দে মাইয়াফোয়া মাইয়াফোয়া জ্বাল। ন? আর উগ্গুয়া জ্বাল আছে দে চুলাত দে দে জ্বাল। ন? মাইয়াফোয়া ইবা চুলাত জ্বাল দের। হডে? চুলাত। এহন চুলার জান হাইট্টে দিন দিবো, অইনর ছিলকা বাইর অইলে, ফোয়ার গার মইধ্যে অইনর ছিলকা বাজে বুলি, অইন যেত্তে খুব তেজ, অইন যেত্তে বেশি দ্রুত বেগে জ্বলে, ফোয়া ইবারে এনগরি ফিরে ফেলে। রসুলে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম অলরে হদ্দে, "ও, ইবা জ্বাল দেদ্দে এডে, ফোয়া ইবারে এনগরি আবার ফিছে কে লই আইয়ে গই হতান বাদে বাদে?" হদ্দে, "হুজুর, ওই চুলাত্তুন গরম নেলেদ্দে, গরমর তাপ যদি আতিক্কে ফোয়ার গাত বাজে, ফোয়াত্তুন হষ্ট লাগিবো দে, মায়ে ফোয়ারে এক্কে ফিরে ফেলাই দিয়ে রে।" আল্লাহু আকবার। আল্লার পয়গম্বরে বয়ান ফরমার, ও আমার সাহাবি, উগ্গুয়া ফোয়াল্লাই মার দিলর মইধ্যে যেদিক্কিন মুহাব্বত আছে, যেদিক্কিন দরদ আছে, আন্তরিকতা আছে, দয়া আছে, মুহাব্বত আছে, ভালোবাসা আছে, এই মুহাব্বত এবং ভালোবাসার খাতিরে মায় নিজর ফোয়ার গার মইধ্যে দুনিয়ার আগুনর ছিলকা লাগে বুলি, দুনিয়ার আগুনর তাপ লাগে বুলি, মায় ফোয়া ইবারে এক্কে দূরে সরাই ফেলার আগুনত্তুন। ও আমার সাহাবি, এ হতা সাক্ষী থাহো, উগ্গুয়া মায় নিজর ফোয়ারে যেইল্লা মুহাব্বত গরে, তার চাইয়ে কুটি কুটি গুণ বেশি আল্লায় বন্দারে মুহাব্বত গরে। মায় যেভাবে দুনিয়ার আগুনত্তুন ফোয়ারে বাঁচাইবাল্লাই চার, আল্লায়ও সব সময় চায় দে বন্দারে জাহান্নামত্তুন বাঁচাইবাল্লাই। আল্লাহ সব সময় চায় দে বন্দা জাহান্নামত ন যাউক। ইন তো আঁরা জাহান্নামত যাইদ্দে, ইন আঁরার হারনে যাইদ্দে। ইন আঁরা নিজর হারনে, নিজর গুনার হারনে জাহান্নামত যাইয়ুম দে। আল্লায় হনো বন্দারে জাহান্নামত দিবাল্লাই ন বানায়। জাহান্নামত দিবাল্লাই বানাইলে ও ফশ্ন ফাশ গরি দিয়ে তো দূরর হতা। ফশ্ন উন বুঝাই দিবাল্লাই প্রফেসরও ফাটাই দে না। চাও, বন্দার ফতি আল্লার কেন দয়া, ইয়ান বুঝিবাল্লাই এই জিনিস্সান চঅ নিয়া। হনো এক্কান ইস্কুলত যদি এন হয়, ও ফুকুরিয়া নাটমুড়া উচ্চ বিদ্যালয় যিয়ান আছে, রোডর ঢাহাদি বিরাট ইস্কুল, তিন চাইর তলা। ইয়ানর মইধ্যে এবারত যারা ফরীক্ষা দিবো, এক বছর আগে ফরীক্ষার ফশ্ন দি ফেলাইবো। আবার ফশ্ন উন বুঝাই দিবাল্লাই ঢাহা ভার্সিটিত্তুন, চিটাং ভার্সিটিত্তুন বড় বড় প্রফেসর অল আনি দিবো উত্তর শিখাই দিবাল্লাই। কেন অবস্থা অইবো আল্লাহ? হতা বাজি দুনিয়ার যে মরা জিক্কা মরিবো মরক গই, ফরীক্ষা ইয়ান ছাড়া আর হনিক্কা ন দিবো। বেগ্গুন ফরীক্ষা দি যাইবো দে এডে ন? কিয়া, যেই ফরীক্ষার ফশ্ন এক বছর আগে ফাশ গরি দি। আবার শুধু ফাশ গরি দি, নিজত্তুন ফরা ফইল্লে বউত সময় বউত ফোয়া আছে দে ছাত্র, এ ফশ্নত কি আইস্যে ন জানে। ফরীক্ষার হলত যাইয়েরে ফশ্ন ইয়ান ধরি ফোয়া অলরে হয়, কি আইস্যে দে, কি হঅর দে? তুই ফশ্ন তো ন বুঝে। নাই। এতল্লা নিজত্তুন ফরা ফরে বুলি, নিজত্তুন শিকা ফরে বুলি, আবার এনো হই দিয়ে দে। হয়তো শুধু প্রশ্ন ফাঁস গরিবো দে নয়, প্রশ্ন উনর উত্তর শিখাই দিবল্লাই বড় বড় প্রফেসর অল আনি দিবো। খুশি অইবো না বেজার অইবো পরীক্ষার্থী? এবার চন চাই, আল্লাহ তো তোঁয়ারাত্তুন প্রশ্ন অইবো তো কবরর মইধ্যে হউব। তিন্ন। এক নম্বর, তোঁয়ারা দুনিয়ার মইধ্যে আওয়ামী লীগ গরিগিয়ো না বিএনপি গরিগিয়ো? দুই নম্বর, টুপি লাম্বা দিলা না বাইট্টা দিলা? 3 নম্বর, মিলাদুন্নবী পার্টি নে সিরতুন্নবী পার্টি? ন মাতে। তো ইন লইয়েরে কা হুজ্জা গরে? আশ্চর্য হতা। ইন তো আর উগ্গা প্রশ্ন ন। আঁর পরীক্ষার বিষয়বস্তু কি? আঁই সময় দির হডে? ছাত্র উগ্গা পরীক্ষা দিবো দে মেট্রিকর। ইতে পরীক্ষার আগদি ফরের দে আইসালের আই মেয়েরা। বুঝবে না? কিন্তু তুই আইসালের আই মেয়েরা কা ফরর? তোর পরীক্ষা হতে হলে হালিয়া। তো তোত্তু মেট্রিকর পরীক্ষা দিয়া ফরিবো দে এডে। তোত্তু মেট্রিকর ফন্না ইন ফরা ন ফরিবো না, তুই আইসালের ফন্না কা ফরর? কবরর মইধ্যে প্রশ্ন গরিবো দে তিন্না। রবর পরিচয় দঅ। ধর্মর পরিচয় দঅ, ধর্মীয় অভিভাবক নেতার পরিচয় দঅ, ধর্মীয় নেতা, নবীর পরিচয় দঅ। তো তোঁয়ার ফুরা জীবনর বিষয়বস্তু অওয়া ফরিবো দে তিন্না। তুঁই এই তিন্না লই ব্যস্ত থাক। তুঁই বন্দারে এত বছর আগে অইতে ফরীক্ষার প্রশ্ন ফাঁস গরি দি, লক্ষ লক্ষ নবী ফাটাইয়ে দে প্রশ্নর উত্তর শিখাইবার লাই। এহন তো নবী আর নাই, আঁরার নবী সর্বশেষ নবী। কিয়ামত ফইজ্জন্ত ওলামায়ে কেরাম অলে এই প্রশ্ন উনর উত্তর শিখাই দের। আবার শুধু উত্তর শিখাই দের দে নয়, আল্লাহ হদ্দে ফইলা প্রশ্ন যিবা অইবো, মান রব্বুকা, এই রবর পরিচয় ইয়ান আঁই তোঁয়ারে ডেইলি হবার দিছ। বন্দা যেত্তে নোয়াজর নিয়ত বাইন্দে, কি হর? আল্লাহু আকবার। এন হইয়ে। তইলে সনা ফরি, আউজুবিল্লাহ, বিসমিল্লাহ ফরিয়েরে সূরা ফাতেহা শুরু গরে দে, এডে হার ফরিচয়? আলহামদুলিল্লাহি। ন জানো? ইয়ার ফররগান ফরন, আলহামদুলিল্লাহি। এ রব! রব! শুরুতেও রব, আলাস্তু বিরব্বিকুম, রব। নামাজর নিয়ত বাঁধি মাত্তর কেরাত শুরু গরি গিয়ন রব। রুকুত গেলেন সুবহানা রব। রুকুত্তুন উডিলেন রব্বানা লাকাল হামদ, তাও রব। সিজদাত গেলেন সুবহানা রব্বিয়াল আ'লা, তাও। আল্লাহ হদ্দে বন্দা, ফথম প্রশ্ন ইবার উত্তর তুঁই এনে এত্তু শিখি গেলে অইবো নাকি? হদ্দে মান রব্বুকা হইলে রব্বি আল্লাহ, ইন তো আঁত্তু মুখস্থ আছে। ন অইবো, তো কেন গরা ফরিবো? আল্লায় যে নমাজর মাধ্যমে তোঁয়ারে রব শিখার, এই রবর লাই বলি নমাজ ঠিক রাখা ফরিবো। সুবহানাল্লাহ। প্রশ্ন ফাঁস, আবার প্রশ্ন বুঝাই দইন্য আছে। এডে দুনিয়াত। এডে ন দিবো আবার। এডে কবরত মইধ্যে বুঝাই দেওয়ানির সিস্টেম নাই। জোয়াব দিত ফাইল্লে ভালা, জোয়াব দিত ন ফাইল্লে শেষ। একবার অইবো দে আবার। ইন আবার দুনিয়ার ফরীক্ষার নান ন। এডে তো আবার এসএসসি দিয়ে। ইয়ার ফরর বছর আবার দে দিতে বুট কিনের। কিরে, তুই গত বছর ফরীক্ষা দিলি ফানলা? হদ্দে, তুই? হদ্দে এক্কানত ফেল গেইলাম, তুই আবার দিতে। এক্কানত ফেল গেলে ইন বলে আবার দিত ফারে। লাল্লা, দুনিয়ার ফরীক্ষার মইধ্যে একবার ফেল গেলে আবার দিত ফারে। এক সাবজেক্টর মইধ্যে ফেল গেইয়ে, সাবজেক্ট ইবা আবার আগামী বছর ট্রাই গরনর সুযোগ থাহে। কবরর ফরীক্ষা যিবা আছে ইবা অইয়ে দে একবার, একবার যদি ও বন্দা ফেল মারো, একবার যদি এরে তুঁই নাকাম অই যো, একবার যদি তুঁই ফেল যো গই, আর ফরীক্ষা দঅনর হনো সুযোগ নাই, জাহান্নাম ছাড়া উফায় নাই, আবার দুনিয়ার মইধ্যে আইয়নর হনো সম্ভাবনা এবং সুযোগ নাই। আছে না? কিয়ামতর দিন বলে বউত মাইনষে আল্লারে হইবো, "আল্লাহ, চাই এনগরি আজি মইধ্যে ঠার ন ফাই। এন জানলে তো আঁই মসজিদত্তু ন নেইল দে।" এডে দুনিয়ার মইধ্যে ইবারে ঠেলি ঢুকাই ন ফারে দে। বউত মানুষ আইজো এন আছে দে, মসজিদ হইলে ডরায়। ইবা মনে গরে দে ইয়ান কোতোয়ালি থানা ফানলা। মসজিদ ইয়ানরে কোতোয়ালি থানা মনে গরে, ন যায়। বউত মানুষ আছে দে ঝড় ফরের, ভিজের। মানুষ বেগ্গুন মসজিদর বান্ডাত যাইয়েরে অবস্থান গরের, ভিজের দে ইবা। একজনে ডাহের দে, ইতে ঝড়ত ভিজের দে ন ঢুকের। কিরে ওডা? মসজিদত্তু ন আইস্যি না, এক্কে ঝড়ত্তুন বাঁচিবার লাই আইস্যি না। হর না, না, আঁত্তু ডর লাগে। আঁত্তু? হদুনরে ডর লাগেদ্দে ন ঢুকের, আর হদুন ডরাদ্দে ঢুকিয়েরে বাড়িতে ন চার। এই ঢুকিয়েরে বাড়িতে ন চার। ডর দুই ডইল্যা আছে তো। হদিন ডর আছে দে, হয়তো ইতে হয়তো বাঘরে এন ডরা ডরায়। ইয়ে মানি বাঘ দেইলে মতন ডাকে। বাঘর ডর মানি ধনির ডর। আবার আর হদিন ডর আছে দে, ডর ইনে ধান ইনে, ইনে যত অত হাঁসে লই যাইদে, যত অত হাঁসে লই যাইদে। যেমন হদে বন্দা ইবা আল্লারে এন্ডরে ডরায়, কেনে বুঝিলি? এক হোজা হদে মসজিদে মসজিদে তাহা দে। তইলে দেহা যাদ্দে, হদিন ডরে মানুষরে দূরে সরায়, আর হদিন ডরে হাঁসে লই যায়। এই বন্দা যারা আল্লারে প্রকৃত ডরায়, ইতারা আল্লার হাঁসে যাইতে আরাইতে ন চায়। মসজিদত ঢুকিলে বাইর অওয়ানি নাই। মাইনষে হত কিছু ঠেসারাইয়ো আরো। চাও, আঁরা নোয়াজ ফরি নেইল্লি দে ইতারা হতা না। ফজরর নোয়াজ ফরি নেইল্লি, চার দোয়ানত যাই, চা তা হাই, আবার ইয়ে ফান্দান হাই, ইয়ে যেরগই অক। ইতে এসে দেইক্যে দে মসজিদে, সুইচ মারার দৌড়া দেইক্যে দে। অথচ যারা বাইরে আছে, তারা হনোদিন ভিতরর মজা বুঝদে ন। مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ নমাজর মজা বুঝতে অইলে সিজদা জানা ফরিবো। হাজী এমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহ আলাইহি, আঁরা বেগ্গুনর মুরব্বি, শেখুল কুল। এক জাগাত হদ্দে, আল্লায় যদি আঁই এমদাদত্তুন ফুছার লয়, এমদাদ কি চঅ তুঁই? হদ্দে আঁই আল্লার হাছে দোয়া গরি কিন্তু শুধু এক্কান, ও আল্লাহ, কিয়ামতর ময়দানত আঁরে আরশে আজিমর নিচেদি গরি এক্কান জায়নামাজ ফরিমান, এক মসল্লা ফরিমান আঁরে এক্কা জাগা দিত ফারিবান না? আঁই ইয়ত বই আরো কিছু বেশি বেশি অনরে সিজদা দিতাম। আঁর তো বেশি সিজদা গইত্তো মনে হয় দে। সুবহানাল্লাহ। نمازوں میں کیا مزہ ہے، سجدے میں جا جا دیکھ لو۔ مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, যারা নাকি আল্লার মুহাব্বত লইয়েরে, আল্লার ভালোবাসা লই, আল্লার ডর লইয়েরে মসজিদর মইধ্যে প্রবেশ গরে, সহজে বাইর গরিত ন ফারে ইতারারে। দুই রাহাত ফরিয়েরে হদ্দে আরো দুই রাহাত ফরিগিয়ুম, আরো দুই রাহাত ফরিগিয়ুম। এক হোজা ফরাত তাহে, এক হোজা ফরাত তাহে। কিয়া? ইতারা মনে গরে দে তামাম পৃথিবীর মানুষ মসজিদত যঅনর ফরে সিজদা গরে দে অনেকে টাইলসত, অনেকে জায়নামাজত, কিন্তু এন কিছু আল্লার বন্দা আছে, যারা নাকি নামাজ ফরেদ্দে মসজিদত, কিন্তু সিজদা গরেদ্দে আল্লাহ পাকর কুদরতি কদমর উঅর। সুবহানাল্লাহ। نمازوں میں کیا مزہ ہے، سجدے میں، مسجدوں میں کیا مزہ ہے، مسجد میں جا جا دیکھ لو۔ এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লাহ পাক পরওয়ারদিগারে আলম কোরআনে মজিদত বয়ান ফরমার, يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا। ও ইমানদার অল, বড় মুহাব্বত গরি তোঁয়ারারে আমি আল্লায় সৃষ্টি গইল্লাম, আঁই আল্লায় নিজর কুদরতর হাত ব্যবহার গইল্লাম। তামাম পৃথিবী আল্লায় সৃষ্টি গরি দে কুন দিয়েরে, হয়ে যাও, হয়ে গেছে। মানুষ সৃষ্টি গরিবার আগদি আল্লায় নিজর কুদরতর হাত ব্যবহার গরি গিয়ে মুহাব্বতর প্রমাণ দিবাল্লাই, আমি আল্লায় বড় মুহাব্বত গরি তোঁয়ারে বানাইলাম, সুন্দর এক্কান আকৃতি দান গইল্লাম, শরীলর মইধ্যে এদিক দিক নিয়ামত আমি আল্লায় দান গইল্লাম। চাই, এক্কান নিয়ামত যদি এরে নষ্ট অই যাগই দে অয়, তামাম দুনিয়ার জ্ঞান বিজ্ঞান বেয়াগ্গিন এক্কান দি গইল্লেও উগ্গুয়া চোখ হনোদিন বানাই ফাইত্তো ন। ফারিবো না? হদ্দে মাইনষে বিমান বানার, হেলিকপ্টার বানার, এদিন জিনিস বানার বুলি হর। দিয়ান কচু শাক বানাইতে হঅ চাই। কচু। ফারিবো না? কেন হঅ? বিমান বানাত দিবেল্লা কচু শাক কি ফাইত্তো না? বিমান বানাত দিবারে যদি কচু শাক বানাত দিলে ফারিবো না? আইচ্ছা, হদ্দে অমুকে হদ্দে রকেট বানাইয়ে, উগ্গুয়া মশা বানাইতে হঅ চাই। উগ্গুয়া কি? আল্লাহ, আল্লাহ। কোরআন শরীফত হইয়্যে দে আল্লাহ, يا أيها الناس ضرب مثل فاستمعوا له إن الذين تدعون من دون الله لن يخلقوا ذبابا ولو اجتمعوا له، وإن يسلبهم الذباب شيئا لا يستنقذوه منه، ضعف الطالب والمطلوب। আল্লাহ হদ্দে মানুষ, আঁই এগ্গুয়া উদাহরণ দিদ্দে ইবা এক্কা ফুনো। আঁই এগ্গুয়া উদাহরণ দিদ্দে ইবা এক্কা। অনরা এক্কা জাগা ফুরাই ফেলন, থিয়াই থাইক্কে দে মানুষ। লা ইলাহা, সাম্মাইয়ুন। জুরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। তুলাতুলির মানুষর আওয়াজ তো আরো ডঁর। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ পাক রব্বুল আলামিন উগ্গুয়া মানুষর শরীলত মাথা অইতে ঠেং ফইয্যন্ত যেদিক্কিন নিয়ামত আল্লাহ দিয়ে, এতল্লা হদ্দে আল্লাহরে চিনিবাল্লাই ভার্সিটির দরহার নাই, জামিয়া দরহার নাই। অতই হদ্দে وفي أنفسكم, অ বন্দা, আঁই আল্লাহর পরিচয় ফাইতে মনে হইলে তুঁয়ারে তুঁই এক্কা গবেষণা গরো। সুবহানাল্লাহ। در سخن مخفی مانم چون بوی گل در برگ گل. در سخن مخفی مانم چون بوی گل در برگ گل. هر که دیدن میل دارد در سخن بیند مرا. هر که دیدن میل دارد در سخن بیند مرا. وفي أنفسكم، ও বন্দা, আঁরে যদি চিনিবাল্লাই দারুল উলুম দেওবন্দ যাইত ন ফারো, জামিয়া হাটহাজারী যাইত ন ফারো, জামিয়া পটিয়াত যাইত ন ফারো, জামিয়া জিরিত যাইত ন ফারো, গারাঙ্গিয়া যাইত ন ফারো, চুনতি যাইত ন ফারো, হনো মাদ্রাসাত যাইত ন ফারো, ভার্সিটিত যাইত ন ফারো, ইস্কুল কলেজত যাইত ন ফারো, হনো লেহাফরাই ন জানো। এরফরেও আল্লাহ হদ্দে বন্দা, আমি আল্লাহর পরিচয় যদি তুঁই জাইনতে চঅ, হনো কিছুর প্রয়োজন নাই। وفي أنفسكم, অ বন্দা, তুঁয়ারে তুঁই গবেষণা গরো, তুঁয়ার ভিতর তুঁই গবেষণা গরি চঅ, আমি আল্লাহর পরিচয় তুঁই ফাইবা। সুবহানাল্লাহ। در سخن مخفی مانم چون بوی گل در برگ گل. در سخن مخفی مانم چون بوی گل در برگ گل. هر که دیدن میل دارد در سخن بیند مرا. هر که دیدن میل دارد در سخن بیند مرا. হদ্দে কেনে? এটা আল্লাহর পরিচয় কেনে? হঅ না। তুঁয়ার ভিতর তুঁই গবেষণা গইল্লে এক হতা প্রমাণ অই যাইবো দে, তুঁই কিচ্ছু ন জানো, এক্কেবারে দুর্বল, বেগ্গিন জানে দে হনে? ন হয়। আরো জোরে। বেগ্গিন জানে দে হনে? সবচেয়ে বেশি শক্তিশালী। না বলে কেন? আচ্ছা, তুঁয়ার ব্যাপারে তুঁই যদি এদ্দুর খবর রাখো দে, গুসসা ন অইয়ো। এই যে অনরা দুইজন মুরব্বি, অনরার চুল্লিন ফাগের, হন তারিখ অইতে ফাইক্কে? মনত আছে না? নেই। মানুষ বাড়ে দে ন, ডেইলি হয় ইঞ্চি বাড়ে? হইত ফারিবো না হনিকে? তো তুঁই আমেরিকা অত্তু ইউরোপ লইয়েরে ফেসবুকর মধ্যে যুদ্ধ কিয়ল্লা গরদ্দে? আল্লাহ হদ্দে বন্দা, তুই আমেরিকা অত্তু ইউরোপর ফিছে কা ফল্লি রে? তোত্তু তো ডেইলি হদ্দুর বাড়র, ইয়ানো তুই ন জানস। চুল্লিন যে ফাগের, হন দিন অইতে হন তারিখ অইতে ফাগের, ইয়ান জানে না? তোঁয়ার বেয়াফারে তুঁই ন জানো। তইলে বুঝা যাদ্দে, তোঁয়ার বেয়াফারে যেত্তে তুঁই ন জানো, তুঁই কিছু ন জানো। কিছু ন জানে দে ইবা বন্দা, বেগ্গিন জানে দে ইবা। কিছুদিন আগে ঝড় ন দে, ঝড় ন দে। তই এডে যেত্তে ফিনি ফিনি ঝড় দের উয়া, বউত মাইনষে উয়া শেকায়েত গরে। ও মরা, ইন বলে ঝড় দের। মাইনষে বউত কিয়ে ফিনি ফিনি ঝড় দে, এডে সার দে, বউ এন হয়। ইন হদ্দে তো ঝড় দে নি। ইন হদ্দে আঁরাল্লা মস্কারি গরে দে। মানি মানুষ অল, রসুলে যে 1500 বছর আগে হইয়্যে, সকালে ইমানদার, বিকালে কাফের অই যাইবো দে, ইয়ান ইবা নিজেও ন জানিবো। এইল্লা হদিন হতা ইয়ান। হতা আল্লাহ আঁরাল্লা মস্কারি গরে দে নি। ইন ঝড় ন দিলে গম গরি দুধ দুফাই দিতো। নাউজুবিল্লাহ ন হই। কুফুরি হতা, ইমান শেষ। আল্লাহ হদ্দে বন্দা, আঁই ঝড় দিদ্দে আঁই। এক, আবার হন টাইমত কিভাবে দিয়া ফরিবো, তুই আঁত্তু বারা বেশ বুঝিবি না। দুধ দুফাইয়েরে দিলে আমর বইল বেগ্গুন ঝরি গেলে, তুই আম হডে ফাবি, লেচু হডে হাবি বেডা? এতল্লা আল্লাহ হদ্দে বন্দা, তোঁয়ার ভিতরে আঁই যেদিক্কিন নিয়ামত দি, এ শরীল্লান চঅ না, মাথা অইতে ঠেং ফইয্যন্ত আল্লাহ যেদিক্কিন নিয়ামত দি, হদিক্কিন নিয়ামত। উগ্গুয়া চোখ যদি এক্কা গরি হদ্দে, চোখ ইবা এক্কা সুলাত দিয়ে, চোখ সুলাত দে বান্না হার। ফোয়ারে ডাহেদ্দে বাফে, "আব্বু আইয়ো, ভাত হাই।" হদ্দে ন হাইয়ুম, কিয়া? হদ্দে আঁর চোখ সুলার। ওডা ভাত গালে হাই দে না, চোখ সুলাইলে ভাত হাইতে সমস্যা কি? হদ্দে নয়, إن اشتكى عينه اشتكى كله। আল্লায় বন্দারে নিয়ামত দিয়ে দিন, এন গুরুত্বপূর্ণ নিয়ামত দে, এক্কান অঙ্গ যদি রাতিক্কে শেকায়েত গরে দে, সমস্ত অঙ্গ ইয়ান হবর। এন কি বুঝাইয়্যে দে? ইসলাম ইবা শুধু একজইন্যা ধর্ম নয়, ইয়ান বুঝাইয়্যে দে। শুধু এনা, হদ্দে কিরে, আঁত্তুন বেথা লাগেদ্দে হডে? চোগত। ভাত কা হাইতে মনে ন হর, ফেডল্লা চোগল্লা কি? আল্লাহ হদ্দে, আঁই শরীলর অঙ্গ বানাই দিন, এন ভাবে বানাই দে, এক্কানল্লা এক্কান এন রিলেশন, এন সম্পর্ক দে, إن اشتكى عينه اشتكى كله। চোখ যদি রাতিক্কে ডিস্টার্ব গরে দে, সমস্ত অঙ্গ ডিস্টার্ব গরে। কিয়া? হদ্দে আঁই আল্লাহ তোঁয়ারে এ হতান বুঝাইতে চাইদ্দে। তুঁই বাংলাদেশি, ইবা ফিলিস্তিনর, তুঁই বাংলাদেশি, ইবা আমেরিকার, কিন্তু ইবা যদি ইমানদার অইয়্যে দে, মুসলমান অইয়্যে দে, ইবা তোঁয়াল্লা হইল্লা, তোঁয়ার শরীলর আত যেন তোঁয়ার অঙ্গ, বর্মাত আছে দুন, ফিলিস্তিনত আছে দুন, কাশ্মীরত আছে দুন, গুজরাটত আছে দুন, তামাম পৃথিবীত যত জাগাত মুসলমান আছে, উন বেগ্গুন তোঁয়াল্লাই এইল্লা সম্পর্ক, এ হতান বুঝাইবাল্লাই। সুবহানাল্লাহ। এতল্লাই তো হাদিস শরীফত আছে, المؤمنون كرجل واحد। তামাম পৃথিবীর সমস্ত ইমানদার বেগ্গুন উগ্গুয়া মানুষর মতো। তার মানে, উগ্গুয়া মানুষর শরীলর মধ্যে, শরীলর হনো একটা অঙ্গ যদি এরে কি অয়, ডিস্টার্ব গরে, অশান্তি লাগে, সমস্ত অঙ্গত যেন হবর অয়, ঠিক তেমনি ভাবে হনো জাগাত যদি হনো একজন মুসলমান নির্যাতিত অয়, হনো মুসলমান লাঞ্ছিত অয়, হনো মুসলমান অপদস্থ অয়, হনো মুসলমান জুলুমর শিকার অয়, আঁই এডে বই বই শুধু ডেক ফাগা ফাগাই স্লোগান দি দিয়েরে, ইন হাত তাইলে হাম অইতো নয়, আঁত্তু ন দে, ওই মুসলমান অলর দুঃখে দুঃখিত অইয়েরে, তারার পক্ষে আওয়াজ তুলা ফরিবো, সহযোগিতা গরা ফরিবো। সুবহানাল্লাহ। এতল্লা আল্লাহ ফরমাদ্দে, নিজেও জাহান্নামত্তুন বাঁচো, নিজর ফোয়াছারও, পরিবার পরিজনরও জাহান্নামর মতো ভয়ানক জিনিসত্তুন নিজেও বাঁচো, নিজর পরিবার পরিজনরও বাঁচো। প্রত্যেকে দায়িত্বশীল, আগে দায়িত্ব আদায় গরো, পুরস্কার অটোমেটিক ফাইবা। পুরস্কার, ইয়া, যদি দায়িত্ব আদায় ন গরে, পুরস্কার ফাইবো না? হ্যাঁ? অনত্তু দায়িত্ব। এক মাসল্লা অনরে রাইক্যে দে, রোজাত, সদরে, টেরি বাজার, কিয়ল্লা? অ তুই আঁর দোয়ানত এক্কা থাইস, এক মাসল্লা। হদুন? 50,000। ইয়ার বাদ দি বোনাস। এন ইতে ফইলা দিন রোজা উগ্গুয়ার মইধ্যে গেইয়্যে দে এডে দোয়ানত, 2 মিনিট দোয়ানত বইয়্যে দূরত বাইরে যাই মোবাইল চাই, দোয়ানত বেচা কিনা ন গরে। ফুরা মাসটি আর বেচা কিনা ন গরে। একদিন যাইয়েরে আইগিয়ে, হদ্দে মাস শেষ অইয়ে, আঁরে টিঁয়া দঅ না। সদর হদ্দে টিঁয়া, ইক্কে তোরে দুয়া টিঁয়া দি। কি টিঁয়া রে ওডা? অ, তোঁয়াল্লা আল্লাহ এক মাসল্লা চুক্তি অইয়ে না, তুই দোয়ানত আছিলি না? হদ্দে অয় নি, হদ্দে একদিন আছিলাম, এক্কা গরি আরে গরম ন লাগেদ্দে, গরম দে, তল্লা কে গেইয়্যে গি। তুই দায়িত্ব আদায় ন গরি আবার বোনাস হাইতে সব দিবে কি? দায়িত্ব আগে আদায় গরন। আল্লাহ যে অনরে দুনিয়াত ফাটাইয়্যে, দায়িত্বই না আদায় গরন। তামাম পৃথিবী অনর ঠেঙর তলে আইয়েরে অনর গোলামি গরিবো। তামাম পৃথিবী। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে নিজর দায়িত্ব আদায় গরি, এবাদত গরি, এই হায়াতানর মইধ্যে আল্লাহরে রাজি গরি যাইবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। অনরা এশারর নামাজর ফর ফর ফুনরায় আবার বেগ্গুন বই যাইবান গই। আঁরা বেগ্গুনর মুরব্বি, আঁরা ধরতে গেলে এহন মুরব্বি হারা। হযরত আল্লামা কারি নুরুল্লাহ সাহেব হুজুর দামাত বারাকাতুহুম, হুজুর তশরিফ আইন্যে, হুজুর গুরুত্বপূর্ণ বয়ান গরিবো। এই এলাকার ফোয়ালে প্রথমবারর মতো, ও হতা নইনে ওয়াজ, প্রথমবারর মতো ঈদর মৌসুমত এক্কান মাহফিলর আয়োজন গরি। আঁই গত হালিও আমি লিশো হইয়িব, চেয়ারম্যান সাহেব আছিল। বউত জাগার মইধ্যে ইদ্দে হদুন গরু নেলের, ঈদর গরু বলো, হদুন কুরবাইন্যা গরু আর হদুন রমজাইন্যা ঈদর গরু। হডে টেরাকত গরি গরি, টেরাকত গরি গরি ঈদর হদুন গরু বাইরের। হডে রাস্তায় রাস্তায় ডঁর ডঁর টেরাকর মইধ্যে সাউন্ড বক্স লই লইয়েরে গান মাতাই মাতাইয়েরে। বউত জাগার মইধ্যে ফুলিশে ধরিয়েরে ইতারারে কি গরি গিয়ে? ধুলাই গরি গিয়ে। ইয়ানল্লা বুলি প্রশাসন অলরে আন্তরিকতা, আন্তরিকভাবে ধন্যবাদ জানান দরকার। প্রশাসন যদি এইল্লা কি অয় দে অয়, সবসময় প্রস্তুত থাকে দে অয়, এই সমস্ত অশ্লীলতা ইনর বিরুদ্ধে সোচ্চার অয় দে অয় প্রশাসন, তামাম দুনিয়া শান্তি অই যাইবো নে, তামাম দুনিয়া। এই এলাকার ফোয়ালে, ইতারা চাইলে ঈদর মৌসুমর মইধ্যে বেগ্গুনে এইল্লা উগ্গা প্রোগ্রাম গরি, ইতারা চাইলে ইয়ান ন গরে, এই এলাকার মানুষ অলরে, বিশেষ গরি ইতারার উদ্দেশ্য বেশি ফালায়। অত্র এলাকার মরহুম মুরব্বি অলর ইসালে সওয়াব। মারা গিয়ে দে ইতারার হতা ইতারা স্মরণ গরি। আল্লাহ এই ফোয়াউনরও যুগ যুগ ধরিয়েরে আল্লাহ তামাম দুনিয়ার মইধ্যে স্মরণীয় হিসাবে রাখুক। আমিন। বেগ্গুনে মহব্বত গরিবান, দোয়া গরিবান। তারা যে এই এক্কান সুন্দর আয়োজন গরি গিয়ে, সহযোগিতা গরিবান। আল্লাহ তারার আয়োজনরে কবুল গরুক। মুরব্বি অল যারা কবর বাসিন্দা, আল্লাহ বেগ্গুনর কবররে জান্নাতর বাগান বানাই দোক। আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি।